సో మా ఇద్దరు ఈ రోజు దోసస్ ఎక్కడ ఉన్నాయో మీకు బెస్ట్ దోసస్ ఎక్కడ దొరుకుతాయి బెంగళూరులో చూపిద్దాం అనుకుంటున్నాను రండి हेलो फ्रेंड्स नैन एक्सा बैंगलूर गांधी बजार इधी अन्ट सो इकड़े बैंगलूर एम चूप्दा दोसा बेस्ट दोसा दोरके प्लेसेस होटल्स चूपन रही डॉक्टर तेस कदा चूसर कदा वीकडे काबी रश् तक उपल फुल रश् उ इकडोची वेटिंग एरिया अन्ट इक मुगर नल्बर चपा दाने बटी मैं टोकन मन वेट चेयन इधी चार पात काबी अच्छी ओना इपड़की अन्नी जनरेशन वाले वी इक दोस तिटार चूसर कदा रश्द ब्रेकफास्टारा बैंगलूर चाल पेदवा अपड़ो वी अंदर इकफन चैसे वाल मेमरी कोसम फोटो पटोर विष्णुवर्धन अने मन कन्नड़ हीरो अन्ट स्पेशालिटी चूपिस्तानु प्लेट्स पट्टुकोवडम इला ट्रेंड अन्नमाट अप्पटिनुंचि वस्तुन्न ओक ट्रेडिशन एला पट्टुकुंटारो आ ट्रेंड चूडंडि कानी कालदु एंत वेडिगा उंदि कदा दोस कानी कालकुंडा ओक ट्रेंड लो इला पेट्टुकुंटारन्नमाट इप्पुडु मीरु चूडंडि सो अला पेट्टुकुंटू वेल्तारु इदि मेन इंपार्टेंट इक्कड विद्यार्थी भवन अंटेने मीरु चूडाल्सिंदि मसाला दोस तीसुकोने स्टाइल गानी इदि गानी चूडंडि सो फस्ट दोस रेडी अवतुंदि कदा आ लोप मनं इडली सांबार चौचाबात अंड वडा चौचाबात अंटे तेलुसु कदा मीकु बैंगलूर चौचाबात अंटे काराबात काराबात अंड इदि केसरी बात नि कलिपि चौचाबात अंटार अन्नमाट सो अदि इदि सो फस्ट सिंगल इडली सांबार अंटे दोस एक तिनालि काबट्टि सिंगल इडली तीसुकुन्नामु टेस्ट कदा इपड़ मसाला दोस वे चूँ एंत क्रिस्पी चूँसारी चूसर कदा इधी बेन्ने मसाला दोस अंत घी वेस्तर बटर वेस्तर मेकनी चूप्चा क्रंची क्रंची चारा बहुत मम्मी माटा चूसरा मत तेज पड़पे मम्मा की ऐक्चुअली आउट साइड फूड अंटे डिफरेंट डिफरेंट टेस्ट चला इष्ट अंदकने ये ब्लॉग रा रेस्टोरेंट ब्लॉगर वन सो नेक्स्ट पूरी वे चला बहुत ఇక్కడ చాలా మంది ఎప్పుడు ఏమంటారు ఒక షాపింగ్ వచ్చినా అది వచ్చినా కూడా మేము ఎప్పుడు వచ్చి మా పేరెంట్స్ తో వచ్చి ఇక్కడ తినేవాళ్ళం తెలుసా నీకు చెప్పావు చాలా ఫైట్ చేసేదాన్ని నేను షాపింగ్ రావడమే ఈ దోస కోసం వచ్చేదాన్ని అన్నమాట వాళ్ళ ఏదో ఫ్లవర్స్ అని పూజ కోసం ఫ్రూట్స్ అని అది ఇది ఏమంటారు ఇక్కడ దొరకనంటలేదని చెప్పాను కదా
సో బనానా ట్రీస్ అన్ని పెట్టడానికి కోసం పోజ్ కోసం తీసుకుంటుంటే ఐఎమ్ వెయిటింగ్ ఎప్పుడు షాపింగ్ అయిపోతా ఎప్పుడు దోస తీసుకొస్తారా అని వెయిట్ చేసేవాళ్ళం ఇప్పుడు నేను వెయిటింగ్ నీ యూట్యూబ్ బ్లాగ్ ఎప్పుడు అయిపోతుందో నెత్తి నచ్చి పీస్ఫుల్ గానీ సత్తినేద్దాం అయితే పూరి వచ్చి మా అమ్మాయి ఫేవరెట్ నువ్వు తిను టేస్ట్ చేయి చిన్నప్పుడు ఎప్పుడు అనేది మమ్మీ 1 ఇయర్ అయింది మమ్మీ నువ్వు పూరి చేసి అని అడిగేదన్నమాట సో నేను ఇంట్లో పూరి చేయను సో బయటకు వచ్చినప్పుడు ఇంకా తప్పదు తినేసి నేను దోశ తింటా చాలా బాగుంది నా డైట్ నాకొద్దు దోశ తిన్నప్పుడు సో దోశ తినేసా నేను ఫుల్ అయిపోయింది ఇప్పుడు వేడి వేడి కాఫీ తాగితే బాగుంటుంది చెప్పాను కదా ఏదైనా ఇలాంటి బ్రేక్ఫాస్ట్ తిన్నప్పుడు కంపల్సరీ కాఫీ పడాలి అప్పుడే ఫుల్ఫిల్ అవుతుంది అన్నమాట బాగుంది కాఫీ కూడా బాగుంది సో ఈ దోశ కొంచెం అరగాలి కదా కొంచెం వాక్ చేద్దాం గాంధీ బజార్ కొంచెం షాపింగ్ చేసుకుందాం చేసేసుకొని అక్కడి నుంచి వేరే దోశ సెంటర్కి వెళ్దాం ఓకేనా ఎక్కడికి తర్వాత చెప్తాం నమస్కారం నమస్కారం హాగిదిరా చనాయిదిని ఆ నేను చిక్ వయసుందా ఇల్లే ముందు విద్యార్థి బనలే దోశకోసకర బందు తినుకొని హోగ్తా ఇర్తిని నీమ ఎక్స్‌పీరియన్స్ ఏదిద్రా ಹೇಳಿ జనకే ఏ ఎక్స్‌పీరియన్స్ ಇಲ್ಲ ఆ 20 ವರ್ಷದಿಂದ ನಾನು ಹೋಟೆಲ್ ನಡೆಸ್ತಾ ಇದೀನಿ ಇಲ್ಲಿ ಓಕೆ ಬಟ್ ಸ್ಟಾರ್ಟ್ ಆಗಿದ್ದು 1943 ನಲ್ಲಿ 70 ನಲ್ಲಿ ನೀ ತಗೊಂಡ್ರಾ ಸೋ 1943 ನಲ್ಲಿ ಸ್ಟಾರ್ಟ್ ಆಗಿದೆ ವಿದ್ಯಾರ್ಥಿ ಭವನ ಇನ್ನ 1970 ನಿಂಚಿ ವಾಳ ಪೆದ್ದವಾಳ ನಿಂಚಿ ತಿಸ್ಕೋರಿ ಇನ್ನ ನಡೆಸುತ್ತಾರೆ ಅನ್ನಮಾಟ ಇಪ್ಪುಡು ವೀಳ ಅಬ್ಬಾಯಿ ನಡೆಸುತ್ತಾರೆ ಸೋ ಇಪ್ಪಡಿಗೆ ಇವಾಗ್ಲೋ ಟೇಸ್ಟ್ ಏನು ಚೇಂಜ್ ಆಗಿಲ್ಲ ಎವ್ರಿಥಿಂಗ್ ಗುಡ್ ಆಗೇ ಇದೆ ಅದೇ ಆವ ಬರೋ ಜನರು ಇವಾಗ್ಲೂ ಬರ್ತಾ ಇದ್ದಾರೆ ಹಸ್ಬರ್ ಬರ್ತಾ ಇದ್ದಾರೆ ಮಕ್ಕಳು ಮರಿ ಮಕ್ಕಳು रजनीकांत विद्यार्थी भवन बारे गोतार ಸೆಕ್ಯೂರಿಟಿ ಪ್ರಾಬ್ಲಮ್ ಅಂತ ಓಕೆ ಕಾರ್ಡ್ ಇಂದ ಬಂದದಷ್ಟೇ ಅಷ್ಟೇ ಅಷ್ಟೇ ಹೌದಾ ಅಲ್ಲೇ ಮೂರು ಸಲ ಫೋನ್ ಮಾಡಿ ಬರ್ತೀವಿ ಕಾರ್ಡ್ ಇಂದ ಬಂದ್ರೆ ಬಂದ್ರೆ ಇಲ್ಲಿಗೆ ಬಂದ್ಮೇಲೆ ಬಂದದು ಅಲ್ಲಿ ಬಂದ ಬಂದ್ಮೇಲೆ ಬಂದಿದ್ದಾರೆ ಆಮೇಲೆ ಅವರು ಇಲ್ಲಿ ಬಂದಿರೋ ಓಕೆ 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 ಆಮೇಲೆ ಫಾರತಮ್ಮರ ಹೇಳಿದ್ರು ಇಲ್ಲ ಅಡಿಗ್ರೆ ಇನ್ನೊಂದ ಸಲ ಗ್ಯಾರಂಟಿ ನಾಳೆ ಬೆಳಿಗ್ಗೆ ಕರ್ಕೊಂಡು ಬರ್ತೀನಿ ಅವರನ್ನ ಆಮೇಲೆ ಸೆಕ್ಯೂರಿಟಿ ಪೊಲೀಸ್ ಎಲ್ಲ ಹಾಕಿಬಿಟ್ಟು ಓಕೆ ಕರ್ಕೊಂಡು ಬಂದ್ರು ಓ ಸೂಪರ್ ಒಕೆಸಾರಿ ರಾಜಕುಮಾರ್ ಗಾರ್ ಕನ್ನಡ ರಾಜಕುಮಾರ್ ಗಾರ್ ತಿಳಿಸ್ ಕದಾ ఆయన గ్రేట్ యాక్టర్ ఆయన వచ్చి విద్యార్థి భవన్ నుంచి దోశ కావాలని తీంపి లొకేషన్కి తప్పించుకొని పార్సల్ తినేవాళ్ళంట అప్పుడు రజనీకాంత్ గారు చెప్పారంట దోశ మీరు వచ్చి పార్సల్ తీసుకొస్తే సరిపోదు మీరు అక్కడికే వెళ్ళి తినాలి అప్పుడే చాలా బాగుంటుంది క్రిస్పీగా వేడి వేడిగా తినాలి అని చెప్పారంట అప్పుడు సెక్యూరిటీ రీజన్స్ వల్ల చాలాసార్లు ట్రై చేసి రాలేకపోయారు ఆయన ఎప్పుడైతే వీరప్పని తీసుకెళ్లారు కదా ఆయనకి ఫారెస్ట్లోకి అక్కడి నుంచి వచ్చిన తర్వాత పట్టుబట్టి ఒక సెక్యూరిటీ అంతా రెడీ చేసుకొని పార్వతమ్మ గారు ఆయన రాజ్ కుమార్ గారు ఇక్కడికి వచ్చి దోశ టేస్ట్ చేశారు ఒక 10:30కి వచ్చి 12 వరకు ఉన్నారు మొత్తం జనాలు తెలిసిపోయి వచ్చి హడావిడి చేశారంట అయినా కూడా ఆయన అది టేస్ట్ చేసి వెళ్ళారు అది ఎప్పుడు మర్చిపోలేని విషయం అని చెప్తున్నారు రజనీకాంత్ గారు ఇక్కడ బస్ కండక్టర్గా ఉండేటప్పుడు ఇక్కడికి వచ్చి కంపల్సరీ దోశ తినే వెళ్ళేవాళ్ళు అనమాట తర్వాత ఆర్టిస్ట్ అయ్యాక స్టార్ అయిన తర్వాత చాలామంది తెలియదు ఇది చెప్పొచ్చు తెలియదు మారు వేషంలో మొత్తం అన్ని కవర్ చేసుకొని వచ్చి తినేవాళ్ళంట ఆ విషయం నాకు కూడా తెలుసు మీకు ఆ ఎక్స్పీరియన్స్ మళ్ళీ చెప్తాను నేను థ్యాంక్ యూ సో మచ్ భర్తిని ఫుల్ అయిపోయింది కదా చాలా సో ఇప్పుడు కొంచెం ఏదన్నా షాపింగ్ పర్చేసింగ్ చేసేసి దాని తర్వాత ఇంకొక దోశ సెంటర్ తీసుకెళ్తాను ఓకే రండి ఫ్లవర్స్ చూసారు ఎంత ఫ్రెష్గా ఉంటాయి ఇక్కడ బ్యాంగ్లూర్లో మొత్తం ఫ్లవర్స్ ఒక నిమిషం సరే ఓకే చూసారు ఒకే రోజుకి ఫ్లవర్స్ అంతా అలా వెళ్ళిపోతాయి పెద్ద పెద్ద హారాలు ఉంటాయి ఇక్కడ దొరకదంటే ఏమి ఉండదు గాంధీ బజార్ అంటేనే ఫ్లవర్స్కి ఫేమస్ అన్నమాట రాజ్ కుమార్
రీసెంట్ గా అవును వి మిస్సింగ్ హిమ్ చాలా మిస్ అవుతున్నాం సడన్ డెత్ చాలా బాధేస్తుంది అది చూస్తుంటేనే మహాలక్ష్మి హాల్ ఇది చెప్పాలి నేను యాక్చువల్లీ అనుకోకుండా వచ్చాను ఇక్కడ వచ్చి ఫస్ట్ టైం నా మ్యారేజ్ అయిన తర్వాత మా ఆయన నాకు తీసి ఫస్ట్ టైం ఒక సారీ తీసిచ్చారు అంటే ఫస్ట్ టైం సారీ తీసిచ్చారంటే ఫస్ట్ టైం తీసుకున్న సారీ ఇక్కడ మహాలక్ష్మి హాల్ ఇప్పుడు గుర్తొచ్చింది సడన్ గా చూడగానే ఇక్కడనా ఇక్కడనే ఫస్ట్ సారీ తీసిచ్చారు ఉంది ఉంది పర్పల్ సారీ గోల్డ్ బ్లౌజ్ వచ్చిందన్నమాట ఇప్పుడు మేము ఎక్కడున్నామంటే మల్లేశ్వరం వచ్చాము ఇక్కడ సిటిఆర్ అని ఇక్కడ దాల దోశ చాలా ఫేమస్ చెప్పాను కదా సిటిఆర్ అంటే సెంట్రల్ టిఫిన్ రూమ్ 1950 లో వచ్చి దీన్ని శ్రీ సాగర్ గా పేరు మార్చారు ఓకే రండి దోశ టేస్ట్ చేద్దాం సో మేము అక్కడ బాగా వాకింగ్ చేసేసాము గాంధీ బజార్లో దోశ తిన్నాక మొత్తం షాపింగ్ చేసాము సో మొత్తం అరిగిపోయింది మళ్ళీ మేము బ్యాటింగ్ చేయడానికి రెడీ అయిపోయాం అనమాట ఇంకో విషయం చెప్పాలి ఇక్కడ శ్రీసాగర్ అని పేరు మార్చినా కూడా ఎవరు శ్రీసాగర్ అని చెప్పరు సిటిఆర్ అనే పిలుస్తారు ఓకే సో నీకు ఫేవరెట్ కదా తిను కేసరీబాద్ పైనాపిల్ ఉంటే ఇంకా బాగుంటుంది చూద్దాం ఉందా పైనాపిల్ నేను చేసిస్తానులే ఇంటికి వెళ్ళాక నేను పైనాపిల్ కేసరీబాద్ చాలా బాగా చేస్తానని అందరూ అంటుంటారు చేస్తాను షూర్ చాలా బాగుంటుంది నేను చేస్తే థ్యాంక్ గాడ్ ఫస్ట్ టైం నన్ను ఏమి కామెడీ చేసి ఏడిపించకుండా బాగా చేస్తుంది అని చెప్తావు నేను బాగుందని చెప్పింది ఇది సీరియస్ డామ్ గుడ్ బాగుంది సీరియస్ గా మేడం దోశ వచ్చేసింది నువ్వు డైట్ కదా తింటావా నువ్వు డైట్ అన్నావు నేను డైట్ అని చెప్పలేదా ఈ చట్నీ చాలా బాగుంది చట్నీ కదా చాలా బాగుంది ఈ చట్నీ చాలా బాగుంది చట్నీకి ఇచ్చేయచ్చు మన మార్క్స్ఫుల్ గా ఈ ఆలుతో కలుపుకొని చట్నీతో ఇలా తీసుకొని ఇలా తింటుంటే హెవెన్ సో మేము ఇక్కడ ఫినిష్ చేసాము కాఫీ కూడా తాగేసాము నెక్స్ట్ ఇంకొక చోటుకి వెళ్తాం రండి ఇప్పుడు మనం జయనగర్ ఫోర్త్ బ్లాక్ తాజా తిండిలో ఉన్నాము ఇక్కడ కూడా దోశ చాలా బాగుంటుంది మెయిన్ ఇక్కడ చెప్పాల్సింది ఏంటంటే చాలా హైజీనిక్ అండ్ టేస్టీగా ఉంటుంది రీజనబుల్ రేట్ కూడా ఉంటుంది అందరూ చాలా ఇష్టంగా ఇక్కడ అన్ని దోశ ఇడ్లీ వడ కాఫీ అన్నీ ఇక్కడ తీసుకుంటారు మనమైతే దోశనే ట్రై చేస్తున్నాము ఈరోజు చాలా క్రిస్పీగా ఉంది స్మెల్ అరోమా అయితే సూపర్ చాలా బాగుంది లోపల చూసారంటే మొత్తం ఆనియన్ చట్నీ వేశారు సాఫ్ట్గా ఉంది ఆలు ఇచ్చారు ఇక్కడ కూర్చుంటే బాగుంటుంది ట్రీ దగ్గర కూర్చొని తింటున్నాను టేస్ట్ చేస్తాను సూపర్ చాలా బాగుంది సో చూసారు కదా మీరు బెంగళూరులో ఉండేవాళ్ళైతే ఇక్కడ టేస్ట్ చేయండి బెంగళూరు కాకపోయినా బెంగళూరుకి వచ్చినప్పుడు ఎలాగో షాపింగ్ ఫోర్త్ బ్లాక్ లో ఫుల్ షాపింగ్ ఉంటుంది షాపింగ్ చేసుకొని వచ్చి ఇక్కడ వేడివేడిగా దోశ ఇడ్లీ అవన్నీ టేస్ట్ చేయండి చాలా చాలా బాగుంది కాఫీ వచ్చి ఇక్కడ గ్లాస్ బాగుంది దీంట్లో వస్తే గ్లాస్ తెస్తారనమాట నాట్ స్టీల్ సో అది కూడా ట్రై చేద్దాం చూపిస్తాను ఇప్పుడు మీకు ఇది జయనగర్ ఫోర్త్ బ్లాక్ అక్కడ ట్రై చేయండి ఓకేనా అంటే అంత క్రిస్పీగా అంత వేడిగా టేస్టీగా ఉంది ఆగలేకపోయాను సారీ చాలా బాగుంది తిను ఎలా ఉంది చాలా బాగుంది చాలా ఇంకా తింటావా ఈ రోజుకి ఈ రోజుకి అయిపోయింది ఫస్ట్ టైం మూడు ప్లేసెస్ వెళ్ళి మూడు దోశలు తినడం ఇలాగా అవును ఒకే రోజున త్రీ ప్లేసెస్ లో దోశ మీకోసమైనా చేసాము సో టేస్ట్ చేయండి ట్రై చేయండి నిజంగా బాగుంది
నాకు ఒక దోశ సరిపోలేదు అందుకే మళ్ళీ షేర్ చేసుకుందని మళ్ళీ దోశ తెచ్చుకున్నాము తీసుకో అసలు దోశ తిన్నాక ఈ కాఫీ తాగుతుంటే చూసారా కలర్ఫుల్ గా ఎలా ఉందో సో నాకైతే మూడు చోట్ల కూడా నచ్చిందండి అన్ని చోట్ల బాగుంది ఇక్కడ ఏంటంటే మనకు గీ కొంచెం లిమిట్ గా వేశారు కాబట్టి మనకు తినగలం అంటే అందుకనే సెకండ్ దోశ తీసుకోవడం జరిగింది సో చట్నీ కూడా చాలా బాగుంది సిటీఆర్ల చట్నీ కూడా సూపర్ ఉండింది అసలు కేశ్రీపాద్ అక్కడ నాకు చాలా నచ్చింది తర్వాత విద్యార్థి భవన హిస్టరీ ఉంది కదా అవన్నీ చూసినప్పుడు చాలా ఎగ్జైట్ అయ్యాను అందరూ ఆ రజనీకాంత్ గారి దగ్గర నుంచి రాజ్ కుమార్ గారి దగ్గర నుంచి తిన్న చోట మనం వెళ్ళి తిన్నామంటే ఏదో కొంచెం థ్రిల్లింగ్ గా ఉంటుంది కదా ఓవరాల్ గా మీరు బెంగళూరుకి వస్తే ఈ మూడు చోట్ల బెస్ట్ నేను చెప్తున్నాను మీరు టేస్ట్ చేయండి నువ్వేం చెప్తావు చెప్పు మీకు గీ ఎక్కువ తినాలి గీ ఫుల్ గా పోసి తినాలంటే మీరు విద్యార్థి భవన్ కే తినాలి సిటీఆర్ కూడా సిటీఆర్ కూడా గీ వద్దు మంచి మసాలా దోశ కావాలి కొంచెం గీ ఉంటే చాలు అంటే తాజా తిండికి రావాలి అది కాఫీ నాకు ఇష్టం కాబట్టి నాకు మూడు చోట్ల కాఫీ నచ్చింది నాకు కాఫీ యాక్చువల్లీ ఇక్కడ ఎక్కువ నచ్చింది అంటే ఇలా తీసుకోవడం వల్ల ఏమో తెలియదు నాకు కొంచెం కాఫీ తాగాలనిపిస్తుంది బాగుంది హలో కాఫీ తర్వాత తాగొచ్చు మా వ్యూయర్స్ కి సబ్స్క్రైబ్ చేయమని చెప్పు ఓకే సో మీ అమనర్ ఛానల్ కి సబ్స్క్రైబ్ చేయండి ఈ వీడియో కనుక నచ్చినట్లయితే మీకు 100% నచ్చుతుంది సో నచ్చితే లైక్ చేయండి షేర్ చేయండి అండ్ బెల్ ఐకాన్ ని ప్రెస్ చేయండి అవును ఎందుకు వచ్చింది అనుకుంటున్నా నేను ఉన్నాను కాబట్టి అనుకున్నా ఇదే ఆన్సర్ వస్తుందని అనుకున్నాను అందుకే కౌంటర్ అడిగాను థాంక్యూ లవ్ యు ఆల్ బై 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 నవ్వు పిన్ని నవ్వుతే మూర్తులు కనిపిస్తాయి బాబు ఇట్స్ డౌన్ రెడీ అనా ఆ